이거 저만 몰랐던 거예요? 요즘 날씨 너무 덥잖아요. 선풍기 하나 찾아보다가 이 제품 알게 됐는데 정말 괜찮더라고요. 일단 바람이 진짜 시원해요. 그냥 바람이 아니라 얼음찬 바람처럼 확 느껴지니까 더운 날 밖에서도 확실히 시원하다는 느낌이 들더라고요. 충전은 USB로 간편하게 할 수 있어서 어디서든 부담 없이 쓸 수 있었고요. 배터리 잔량도 숫자로 표시되니까 참 편했어요. 캠핑이나 여행 갈 때 챙겨가면 정말 좋겠더라고요. 무게도 가볍고 디자인도 깔끔해서 들고 다니기에도 괜찮고요. 발라쇼보이라는 브랜드 제품인데 전체적으로 마감도 잘 되어 있어서 믿고 써볼만 했어요. 개인적으로는 아주 만족스러워서 별 5개 드리고 싶어요.